Today I am going to teach you how to use because of and just because of in our day-to-day conversations. So please do stay with me until the end of the program. අද දවසේදී මම because of සහ just because of කියන යෙදුම් දෙක කොහොමද එදිනදා කතාබහේදී පාවිච්චි කරන්න කියලා වාක්‍යාංශ 50කින් කියලා දෙන්න සූදානම් වෙනවා. ඒ නිසා සුපුරුදු විදියටම පාඩමේ මුල ඉඳන් අවසානයේ දක්වා රැඳී ඉන්න ඔයාට ඉතාම හොඳින් මේ සියල්ල ඉගෙන ගන්න හැකියාව තියෙනවා. First of all, we should know the meaning of because of and just because of in Sinhala. අපි මුලින්ම බලමු මේවයි තේරුම සිංහලෙන් මොකක්ද කියලා. Because of නිසාවෙන් යම් කාරණාවක් නිසාවෙන් හින්දා කතා කරන භාෂාවේදී අපි කියන්නේ හින්දා කියලා. ඒ හින්දා මෙන්න මේ දේ නිසා අන්නේ කියන අර්ථය. ඉතින් ඒ අර්ථය තවත් වැඩි වෙනවා just කියන වචනේ එකතු කරපුවාම. Just because of මෙන්න මේ නිසාවෙන්මයි ඒ හින්දාමයි අවධාරණය පිණිස අපි මේ මොහොතේදී just පාවිච්චි කරනවා. So after these phrases you must always use a noun or a pronoun. ඔයා මේ phrases වලින් පසුව අනිවාර්යයෙන්ම යොදා ගන්න ඕනේ නාම පදයක් හෝ සර්වනාම පදයක්. Let's discuss this in detail. Because of you. ඔයා නිසාවෙන්. ඔයා හින්දා. Just because of you. ඔයා නිසාමයි. ඔයා හින්දාමයි. Because of me. මම නිසාවෙන්. මං හින්දා. Just because of me. මම හින්දාමයි. Because of us. අපි නිසාවෙන්. අපි හින්දා. Just because of us. අපි හින්දාමයි. අපි නිසාමයි. Because of them. ඒගොල්ලෝ නිසාවෙන්. ඒගොල්ලෝ හින්දා. Just because of them. ඒගොල්ලෝ හින්දාමයි. ඒගොල්ලෝ නිසාමයි. Because of her. ඇය නිසාවෙන්. ඇය හින්දා. Just because of her. ඇය නිසාමයි. ඇය හින්දාමයි. Because of him. ඔහු නිසාවෙන්. ඔහු හින්දා. Just because of him. ඔහු නිසාවෙන්මයි. ඔහු හින්දාමයි. Because of it. ඒ නිසාවෙන්. ඒ හින්දා. Just because of it. ඒ නිසාවෙන්මයි. ඒ හින්දාමයි. Because of this. මේ නිසාවෙන්. මේ හින්දා. Just because of this. මේ හින්දාමයි. Because of that. ඒක නිසාවෙන්. ඒ හින්දා. Just because of that. ඒක නිසාවෙන්මයි. ඒ හින්දාමයි. Because of that problem. ඒ ප්‍රශ්නේ නිසාවෙන්. ඒ ප්‍රශ්නේ හින්දා. Just because of that problem. ඒ ප්‍රශ්නේ නිසාමයි. ඒ හින්දාමයි. Because of this crisis. මේ අර්බුදේ නිසාවෙන්. මේ අර්බුදේ හින්දා. Just because of this crisis. මේ අර්බුදේ නිසාමයි. මේ හින්දාමයි. Because of this economic crisis. මේ ආර්ථික අර්බුදේ නිසාවෙන්. මේ ආර්ථික අර්බුදේ හින්දා. Just because of this economic crisis. මේ ආර්ථික අර්බුදේ නිසාවෙන්මයි. මේ ආර්ථික අර්බුදේ හින්දාමයි. Because of this fuel crisis. මේ ඉන්ධන අර්බුදේ නිසාවෙන්. Just because of this fuel crisis. මේ ඉන්ධන අර්බුදේ නිසාවෙන්මයි. Because of this situation. මේ තත්ත්වය නිසාවෙන්. මේ තත්ත්වය හින්දා. Just because of this situation. මේ තත්ත්වය නිසාවෙන්මයි. මේ තත්ත්වය හින්දාමයි. Because of this current situation. මේ වර්තමාන තත්ත්වය නිසාවෙන්. මේ වර්තමාන තත්ත්වය හින්දා. Just because of this current situation. මේ වර්තමාන තත්ත්වය හින්දාමයි. Because of this prevailing situation. මේ පවත්නා තත්ත්වය නිසාවෙන්. මේ පවත්නා තත්ත්වය හින්දා. Just because of this prevailing situation. මේ පවත්නා තත්ත්වය නිසාවෙන්මයි. ඒ හින්දාමයි. Because of the country situation. රටේ තත්ත්වය නිසාවෙන්. රටේ තත්ත්වය හින්දා. Just because of the country situation. රටේ තත්ත්වය හින්දාමයි. රටේ තත්ත්වය නිසාවෙන්මයි. Because of these politicians. මේ දේශපාලකයෝ නිසාවෙන්. මේ දේශපාලකයෝ හින්දා. Just because of these politicians. මේ දේශපාලකයෝ නිසාවෙන්මයි.
මේ දේශපාලකයෝ හින්දාමයි. Because of this regime, මේ රාජ්‍ය පාලනය නිසාවෙන් හින්දා. Just because of this regime, මේ රාජ්‍ය පාලනය නිසාවෙන්මයි. Because of their corruptions, ඔවුන්ගේ දූෂණ වංචා නිසාවෙන්, ඔවුන්ගේ දූෂණ හින්දා. Just because of their corruptions, ඔවුන්ගේ දූෂණ නිසාවෙන්මයි, ඔවුන්ගේ දූෂණ හින්දාමයි. Because of her parents, ඇගේ දෙමාපියන් නිසාවෙන්, ඇගේ දෙමාපියන් හින්දා. Just because of her parents, ඇගේ දෙමාපියන් නිසාවෙන්මයි, ඇගේ දෙමාපියන් හින්දාමයි. Because of his siblings, ඔහුගේ සහෝදර සහෝදරියන් නිසාවෙන්, ඔහුගේ සහෝදර සහෝදරියන් හින්දා. Just because of his siblings, ඔහුගේ සහෝදර සහෝදරියන් නිසාවෙන්මයි, ඔහුගේ සහෝදර සහෝදරියන් හින්දාමයි. Because of my honesty, මගේ අවංකකම නිසාවෙන්, මගේ අවංකකම හින්දා. Just because of my honesty, මගේ අවංකකම නිසාවෙන්මයි, මගේ අවංකකම හින්දාමයි. Because of his dishonesty, ඔහුගේ වංකකම නිසාවෙන්, ඔහුගේ වංකකම හින්දා. Just because of his dishonesty, ඔහුගේ වංකකම නිසාවෙන්මයි, ඔහුගේ වංකකම නිසාමයි, ඒ හින්දාමයි. Because of your self confidence, ඔහුගේ ආත්ම විශ්වාසය නිසාවෙන්. Just because of your self confidence, ඔබේ ආත්ම විශ්වාසය නිසාමයි, ඒ හින්දාමයි. Because of my foolishness, මගේ මෝඩකම නිසාවෙන්, මෝඩකම හින්දා. Just because of my foolishness, මගේ මෝඩකම නිසාවෙන්මයි, මගේ මෝඩකම හින්දාමයි. Because of his cunningness, ඔහුගේ කපටිකම නිසාවෙන්, ඔහුගේ කපටිකම හින්දා. Just because of his cunningness, ඔහුගේ කපටිකම නිසාවෙන්මයි, ඔහුගේ කපටිකම හින්දාමයි. Because of her jealousy, ඇගේ ඊර්ෂ්‍යාව නිසාවෙන්, ඇගේ ඊර්ෂ්‍යාවන්තකම හින්දා. Just because of her jealousy, ඇගේ ඊර්ෂ්‍යාව නිසාවෙන්මයි, ඇගේ ඊර්ෂ්‍යාවන්තකම හින්දාමයි. Because of their power hunger, ඔවුන්ගේ බල තණ්හාව නිසාවෙන්, ඔවුන්ගේ බල තණ්හාව හින්දා. Just because of their power hunger, ඔවුන්ගේ බල තණ්හාව නිසාවෙන්මයි, ඔවුන්ගේ බල තණ්හාව හින්දාමයි. Because of people's frustration, මිනිසුන්ගේ කලකිරීම නිසාවෙන්, මිනිසුන්ගේ කලකිරීම හින්දා. Just because of people's frustration, මිනිසුන්ගේ කලකිරීම නිසාවෙන්මයි, මිනිසුන්ගේ කලකිරීම හින්දාමයි. Because of their tiredness, ඔවුන්ගේ මහන්සිය නිසාවෙන්, ඔවුන්ගේ තෙහෙට්ටුව එහෙම නැත්නම් මහන්සිය හින්දා. Just because of their tiredness, ඔවුන්ගේ මහන්සිය තෙහෙට්ටුව නිසාවෙන්මයි, ඒ හින්දාමයි. Because of the price hike, මිල ඉහළ යාම නිසාවෙන්. Just because of the price hike, මිල ඉහළ යාම නිසාවෙන්මයි, ඒ හින්දාමයි. Because of the inflation, උද්ධමනය නිසාවෙන්, උද්ධමනය හින්දා. Just because of the inflation, උද්ධමනය නිසාවෙන්මයි, උද්ධමනය හින්දාමයි. Because of their poverty, ඔවුන්ගේ නැතිබැරිකම, දරිද්‍රතාවය, දිලිඳුකම නිසාවෙන්, ඒ හින්දා. Just because of their poverty, ඔවුන්ගේ නැතිබැරිකම නිසාවෙන්මයි, ඔවුන්ගේ දිලිඳුකම දරිද්‍රතාවය හින්දාමයි. Because of their helplessness, ඔවුන්ගේ අසරණකම නිසාවෙන්, ඔවුන්ගේ අසරණකම හින්දා. Just because of their helplessness, ඔවුන්ගේ අසරණකම නිසාවෙන්මයි, ඔවුන්ගේ අසරණකම හින්දාමයි. Because of your carelessness, ඔයාගේ නොසැලකිලිමත්කම නිසාවෙන්. Just because of your carelessness, ඔයාගේ නොසැලකිලිමත්කම නිසාවෙන්මයි, ඒ හින්දාමයි. Because of her intelligence, ඇගේ බුද්ධිමත්කම නිසාවෙන්. Just because of her intelligence, ඇගේ බුද්ධිමත්කම නිසාවෙන්මයි, ඇගේ බුද්ධිමත්කම හින්දාමයි.
Because of this education system, මේ අධ්‍යාපන ක්‍රමේ හින්දා, just because of this education system, මේ අධ්‍යාපන ක්‍රමේ නිසාවෙන්මයි, මේ අධ්‍යාපන ක්‍රමේ හින්දාමයි, because of the prevailing bad weather condition, පවත්නා අයහපත් කාලගුණ තත්ත්වයේ නිසාවෙන්, පවත්නා අයහපත් කාලගුණ තත්ත්වයේ හින්දා, just because of the prevailing bad weather condition, පවත්නා අයහපත් කාලගුණ තත්ත්වයේ නිසාවෙන්මයි, ඒ හින්දාමයි, because of the decisions made, or else you can say taken, by the present government, වර්තමාන රජයේ ගන්නා ලද තීරණ නිසාවෙන්, තීරණ හින්දා, just because of the decisions made by the present government or taken by the present government, වර්තමාන රජයේ ගන්නා ලද තීරණ නිසාවෙන්මයි, ඒ හින්දාමයි, because of the previous government, කලින් පැවති රජයේ නිසාවෙන්, කලින් පැවති රජයේ හින්දා, just because of the previous government, කලින් පැවති රජයේ නිසාවෙන්මයි, කලින් පැවති රජයේ හින්දාමයි, because of my ignorance, මගේ නොදැනුවත්කම නිසාවෙන්, මගේ නොදැනුවත්කම හින්දා, just because of my ignorance, මගේ නොදැනුවත්කම නිසාවෙන්මයි, මගේ නොදැනුවත්කම හින්දාමයි, because of her innocence, ඇගේ අහිංසකකම නිසාවෙන්, ඇගේ අහිංසකකම හින්දා, just because of her innocence, ඇගේ අහිංසකකම නිසාවෙන්මයි, ඇගේ අහිංසකකම හින්දාමයි, because of hunger, කුසගින්න නිසාවෙන්, කුසගින්න හින්දා, just because of hunger, කුසගින්න නිසාවෙන්මයි, කුසගින්න හින්දාමයි, because of thirst, පිපාසය නිසාවෙන්, පිපාසය හින්දා, just because of thirst, පිපාසය නිසාවෙන්මයි, because of its greediness, උගේ කෑදරකම නිසාවෙන්, උගේ කෑදරකම හින්දා, just because of its greediness, උගේ කෑදරකම නිසාවෙන්මයි, උගේ කෑදරකම හින්දාමයි, because of his selfishness, because of his selfishness, ඔහුගේ ආත්මාර්ථකාමීත්වය නිසාවෙන්, ඔහුගේ ආත්මාර්ථකාමීත්වය හින්දා, just because of his selfishness, ඔහුගේ ආත්මාර්ථකාමීත්වය නිසාවෙන්මයි, ඒ හින්දාමයි, because of his selflessness, ඔහුගේ පරාර්ථකම නිසාවෙන්, ඔහුගේ පරාර්ථකම හින්දා, just because of his selflessness, ඔහුගේ පරාර්ථකම නිසාවෙන්මයි, ඔහුගේ පරාර්ථකාමීත්වය හින්දාමයි, because of your dedication, ඔබේ කැපවීම නිසාවෙන්, ඔබේ කැපවීම හින්දා, just because of your dedication, ඔබේ කැපවීම හින්දාමයි, ඒ නිසාවෙන්මයි, because of your courage, ඔබේ වීර්ය, ධෛර්ය, උත්සාහය නිසාවෙන්, just because of your courage, ඔබේ වීර්ය, නිර්භයකම, උත්සාහවන්තකම නිසාවෙන්මයි, ඒ හින්දාමයි. So my dear viewers, I'm sure that you have learned quite a lot of things about because of and just because of, and also you know how to use it in meaningful phrases now. So do stay with me always, then I'll teach you so many things like this. So see you again.